그리면서 나누어요. 이전 영상에서 만화는 영화나 드라마와 달리 음성이 없는 매체라는 말을 한 적이 있습니다. 그만큼 컷 중간중간에 삽입하는 효과음 텍스트는 독자들에게 소리를 들리게끔 만들어주는 아주 중요한 요소라고 볼 수 있는데요. 어느 영상에서 한 구독자님이 이런 댓글을 달아주셨어요. 장면을 그려도 거기에 어울리는 효과음을 잘 넣지를 못하는데 상황에 맞는 효과음은 어떻게 감을 잡는 게 좋을까요? 사실 다른 웹툰 강의 영상을 찾아봐도 효과음을 어떻게 삽입하는지, 예쁜 효과음 폰트는 어디서 다운받을 수 있는지에 대해 주로 다루는데 장면마다 어떤 효과음을 넣어야 잘 어울리는지와 같은 본질적인 이론을 다룬 영상은 잘 없더라고요. 그래서 저도 이번 댓글을 계기로 나는 어떻게 효과음을 어울리게 넣었나 고민해보고 영상을 만들게 되었습니다. 제가 이전 웹툰 제작 회사에서 콘티를 작업할 때도 회의를 자주 했었는데 가끔 동료분들이 이 장면에서는 이런 효과음이 더 어울릴 것 같아요 라고 피드백을 주실 때가 있었어요. 쓱, 쓱이나 쿵, 쿠궁 같이 아주 미세한 차이여도 느껴지는 소리가 미묘하게 다르거든요. 효과음이 되게 단순하고 쉬울 것 같으면서도 이런 감이 없으면 은근 어렵습니다. 이 감각을 키우는데 제일 좋은 방법은 내가 좋아하는 만화나 웹툰의 한 화를 골라서 살펴보는 거예요. 이런 장면에서 이런 효과음을 썼구나. 이런 효과음을 쓰면 이런 소리와 느낌이 나는구나. 가볍게 살펴보다 보면 효과음에 대한 감각을 키우는데 도움이 됩니다. 이걸 베이스로 가져가셔야 해요. 공부해보지도 않고 시험을 만점 받을 수는 없으니까요. 하지만 실전에서 내 웹툰의 장면에 효과음을 넣을 때에도 약간 헷갈리고 애매하다면 그냥 여러 개의 비슷한 효과음을 대입해보세요. 이 컷에서 휙, 획, 확, 휘릭 중에 뭐가 더 내 의도와 잘 어울리는지처럼요. 분명 비슷해 보여도 미묘한 차이는 있거든요. 휙은 좀 가벼운 느낌이고 휘릭은 바람소리 같아서 원본에서는 획을 골라주었습니다. 확도 어울릴 것 같은데 앞전에 호랑이 등장 컷에서 화학 효과음을 먼저 사용했어서 겹치는 느낌이 들더라고요. 이 컷에서도 팍, 쾅, 콰직, 쿵 등으로 대입해보고 내 의도와 잘 어울리는 효과음을 고민해보는 겁니다. 저는 창이 흙바닥에 가볍게 꽂히는 소리처럼 들리길 원해서 원본에서는 팍을 써주었습니다. 하지만 이것도 잘 모르겠고 힘들다 하시는 초보 작가분들은 본인이 자주 사용하는 효과음을 몇 개 정해두고 장면 상황에 맞춰 적당히 삽입하는 걸 추천합니다. 웹툰에서도 정말 특정한 장면이 아닌 이상 사용하는 효과음이 사실 다 거기서 거기거든요. 지난 화에 썼던 효과음 그대로 다음 화에 쓰게 돼요. 웹툰의 웬만한 등장인물들은 다 걸어 다닐 테니까 저벅저벅 많이 쓰고요. 뛰어가면 다다다 많이 쓰고요. 물건을 놓거나 가볍게 부딪히는 상황에서는 탁 많이 쓰고요. 이런 식으로 등장인물의 일상에서 사용하는 효과음이 생각보다 다 비슷합니다. 그러니 효과음 몇 개로 돌려가며 사용이 가능하겠죠? 이렇게 웹툰 작업 시 장면에 어울리는 효과음 넣는 방법에 대해 나눠보았는데요. 저도 영상 만들면서 효과음이라는 게 참 쉬워 보여도 어렵구나를 새삼 깨닫게 된 것 같아요. 이외에도 궁금한 점이 있다면 아래 댓글에 남겨주세요. 제가 할 수 있는 한 성심성의껏 답변 드릴 수 있도록 하겠습니다. 지금 보고 계신 작업 영상의 만화는 영상 설명란에 링크를 통해 확인하실 수 있습니다. 오늘 영상이 도움이 되었다면 구독과 좋아요 부탁드려요. 오늘의 나눔은 여기까지.